ఇందిరా పార్క్ ధర్నా చౌక్ నుండి ప్రత్యేక పూజలు. జగన్నాథుని రథాన్ని ప్రారంభించిన మంత్రి శ్రీధర్ బాబు. జగతిని బ్రోచే జగన్నాథుడి రథోత్సవం కన్నుల పండుగగా సాగే కమనీయ దృశ్యం. బలాద్రుడు సుబ్రబాదేవి సమేతంగా భక్తులను దర్శనమిచ్చే శ్రీ జగన్నాథ స్వామి వారి మహారథయాత్రకి ఐక్యత సనాతన సాంప్రదాయానికి ప్రతీక. ఉప్పొంగిన భక్తజనం సముద్రం మధ్య మార్మోగే జయధ్వానాలతో పూరీ పుణ్యక్షేత్రం ఆధ్యాత్మిక వైభవంతో కలకలలాడుతుంది. సర్వలోక రక్షకుడైన శ్రీ జగన్నాథ స్వామి వారి అనంత కరుణా కటాక్షాలు ప్రతి ఇంటిపై ప్రసరించి అందరికీ ఆయురారోగ్యాలు, సుఖశాంతులు, విజయాలు ప్రసాదించాలని మనసారా కోరుకుంటూ రాష్ట్ర ప్రజలందరికీ శ్రీ జగన్నాథ రథయాత్ర శుభాకాంక్షలు. ఇండస్ట్రీస్ అండ్ కామర్స్ అండ్ లెజిస్లేటివ్ అఫైర్స్ వారిని మనందరము హరే కృష్ణ మహామంత్రంతో స్వాగతిద్దాం. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే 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 రామ హరే రామ. ఇందిరా పార్క్ ధర్నా చౌక్ నుండి ప్రత్యేక పూజలు. జగన్నాథుని రథాన్ని ప్రారంభించిన మంత్రి శ్రీధర్ బాబు. జగతిని బ్రోచే జగన్నాథుని రథోత్సవం కన్నుల పండుగగా సాగే కమనీయ దృశ్యం. బలాద్రుడు సుబ్రదాదేవి సమేతంగా భక్తులకు దర్శనమిచ్చే శ్రీ జగన్నాథ స్వామి వారి మహారథయాత్ర ఐక్యత సనాతన సాంప్రదాయానికి ప్రతీక. ఉప్పొంగిన భక్తజనం సముద్రం మధ్య మార్మోగే విజయధ్వానాలతో పూరీ పుణ్యక్షేత్రం ఆధ్యాత్మిక వైభవంతో కలకలలాడుతోంది. సర్వలోక రక్షకుడైన శ్రీ జగన్నాథ స్వామి వారి కరుణా కటాక్షాలు ప్రతి ఇంటిపై ప్రసరించాలని, అందరికీ ఆయురు ఆరోగ్యాలు, సుఖశాంతులు, ఆరోగ్యం, విజయాలు ప్రసాదించాలని మనసారా కోరుకుంటూ రాష్ట్ర ప్రజలందరికీ శ్రీ జగన్నాథ రథయాత్ర శుభాకాంక్షలు. जय जगन्नाथ जय जगन्नाथ जय जगन्नाथ स्वामी जय जगन्नाथ जय जगन्नाथ जय जगन्नाथ स्वामी जय जगन्नाथ
चलिए आगे लीजिए, चलिए। चलिए मिलके बस वन ठहरिए, जोर लगाइए। हरे कृष्णा, दरख्त का शुरुआत हो रहा है। हरे कृष्णा।